𠊎小白龍罪犯天條，被貶這恩仇潭，等待聖僧西方取經。今天心中煩悶，不如四處遊尞一番，便了。當年走遍恩仇潭啊，今朝單等巴士啦潭，淡忘空氣啊，西天堂啊！功德圓滿返啊龍潭啊，西天路啊送，府中人啊，不為因啊路啊，訴苦心啊。三重玉瓦前，風聲鳴啊，只剩酒風啊，到淚音啊。山區心善良，緊隨殺生，是他不對，但他護師心切，情有可原。這一路西行，妖魔眾多，若無他保護，卻難取得轉機。我已命你，悟空轉來保護了你。等他回來，將此金箍由他戴在頭上。若他再次頑皮，你就念動金咒語，他必痛苦難當，聽從於你。謹記呀！菩薩，菩薩，菩薩！包公！金箍還有簡帖一封。此去西天多芒種，還需悟空護身旁。有他金箍戴頭上，念動咒語動非常。原來係觀音菩薩指點於我，多謝觀音菩薩，相助解圍啊！師父啊，𠊎轉來咧！徒兒，你去哪位了？哎呀，徒兒啊，去到東海去！哎，出家之人不打誑語，想這東海遠在千里之外，仰能講去就去，講飛就飛啊？哎呀，師父啊，𠊎弟子就識講過，𠊎个筋斗雲一輪108000里，𠊎講去就去，𠊎講飛就飛。呀，仰般又回來了？哎呀，係因為啊，該兩君啊，苦口婆心，相勸於我，後來啊，觀音菩薩乜勸𠊎啊，喊𠊎回來，愛照顧師父你，故所啊，𠊎就回來啊。欸，師父啊，這麼東西啊？哦，哦，方才堵著一位老伯姆，係佢贈𠊎个包裹啊。哦，麼个包裹？𠊎做得看無啊？哦，好，你看啊，好。哦，師父啊，這係麼東西啊？此乃，此乃金箍啊！哦，金箍！嘿嘿，還靚哦！嘿嘿嘿，師父啊，送分𠊎吧？這，悟空，你若係喜歡，就送分你吧。送分𠊎啊？嘿，多謝師父啊！欸，師父啊，你看，好看無啊？ 好看，好看啊！ 佢若毋分𠊎啊，𠊎乜會摎佢搶過來啊！ 啊！哎喲！哎喲！哎喲，𠊎頭恁痛囉！哎喲！哎！ 喂，係啊，金龜啊！ 哎呀！哎喲！哎呀！ 啊！原來係師父你个作怪！𠊎啊，愛來搏下來！ 這帶上去，就拿毋下來， 拿毋下來，到此了！ 哎！師父啊，無命了啊！師父，無命了啊！ 哎呀！ 只因悟空心刁蠻啊，觀音師父做陰殘啊。辛苦初一將你趕啊，望你相隨莫怠慢啊！師父啊，無命了，無命了！ 悟空，你還敢去違師遺體嗎？ 徒兒再也不敢了。 你可知，這金箍係從何而來啊？ 弟子毋知啊。 𠊎老實摎你講吧。只因你野性未改，不聽教訓，觀音佛祖使𠊎金箍由你戴上，日後你再毋聽管教，這金箍就拿你頭痛啊！ 哎喲，師父，你放心啊！哎呀，弟子啊，從今以後啊，再過毋會殺生害命了。 如此甚好，悟空，恩你行吧。 遵命。欸，師父啊，若个馬呢？ 哎呀，𠊎倒也忘了，悟空，不知何方妖怪，將師父个馬匹搶走去了。 該妖怪這下在哪位啊？ 這，為師只知佢潛入潭內了。 好，師父，你先淨撇山坡之上，待徒兒將若个馬仔搶轉來。嘿！𠊎這頭痛个氣難消，堵好啊，尋一個人啊，來消𠊎頭痛个怨氣呀！走！來！何方妖魔出來送死！小白龍在此！還𠊎个馬匹，饒你不死啊！哼！你這个雷公嘴，好大个口氣！馬已經分𠊎拆食六步，看你愛仰般形？想仰般？𠊎擘若个皮啊！殺！殺！且慢，悟空手下留情。 菩薩。小白龍，他就是你个師父，快變成兩支寶馬，保護三藏，西天取經去吧。 謹遵菩薩法旨。菩薩啊，𠊎問你啊，你為麼个弄你个經箍啊，搣到𠊎老孫頭痛到會死？ 你這潑猴，無用法寶之人，你也心難改。以後愛聽你師父个話。 啊，你乜無恁樣啊！𠊎會聽話，嘿，你啊，就摎𠊎 摎佢駁下來啊！ 莫再多言，傾心保護你師父，西天取經，功成之後，自會脫下。 菩薩！欸，菩薩，菩薩！欸，還講你係心腸好啊！哼！師父啊，你莫䀴啊，欸，𠊎俚走吧。 悟空，帶路啊！ 遵命！ 多謝菩薩賜金箍，正念念土一字萬古，七十二變多法術，難逃頭上戴金箍。悟空，心中有念千經輪，無心難移歸門，只得真經也無用，徒勞無功難脫困。 師父啊！師父交託記在心，願隨神通去取經。擔開你老公分清，前有人家。家秀命。頭坐抬來來嗨嗨，清早娘啊何時嗨？出差人世就喵啊喵，想講起𠊎做豬羊啊！還有變化來嗨嗨，神通講啊何時嗨？祖公𠊎愛就喵啊喵，想講起哦。